এদিকে দেখো, কাঁঠাল আইছে, কাঁঠাল, একটু কাঁঠাল দেখাই আপনারা। এদিকে দেখি আই, কাঁঠাল দেখি আই। দেখি একটু। ওই দেখি, কাঁঠাল দেখি। একদম কই দাও। 100 টাকা দিচ্ছে। কাঁঠাল কত বা ভাই? 70 টাকা লও, এই। আতরটা কত? ওই লাভ নাই। আতরটা নে, আতরটা 100 টাকা। 100 টাকা? জি, জি, 100 টাকা। 70 টাকা। 70 টাকা কম হইবে, 100 টাকা কম না। 70 টাকা কইরা ভাই। এই আছে, এই আছে। ভাই, 150 টাকা নিবে, 150 টাকা। লোকাল কাঁঠাল। এই পাশে তো নাই। এগুলা লোকাল চা বাগান যেগুলা আছে, আশেপাশে চা বাগান থাকিয়া কাঁঠালগুলা লইয়া আইন। এই পাশে কি অবস্থা? ভালা মাটি কাঁঠাল। ওই পাশে তো নাই। যা আছে ভাই, যা আছে। দেখিলে। দিবা? না, না, না। কাঁঠাল লইয়া আইয়া শুরু হইছে। কাঁঠালগুলা সাথে সাথে বিক্রি হয়ে যাচ্ছে। উনি মনে হয় 8-10টা কাঁঠাল আনছে, সাথে সাথে বিক্রি হয়ে গেল। ও ভাই, এই যে উনি দুইটা নিয়ে যাচ্ছে। অনেক টেস্টি। কত করে কিনলা ভাই একটা? বড় ভাই, একটা কত দিয়ে কিনলা? ওটা নি, 350। 350? বড় অইবো না নি? বড় রুয়া। বড় রুয়া। 350। এটা আপনার লোকাল নি? Local, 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 বাড়ির কাঁঠাল। বাড়ির কাঁঠাল, সিলেটর? জি, সিলেটর। বাড়ির কাঁঠাল, 350 টাকা দিয়ে এখন নিছে। সুন্দর। এগুলো সাত্তি গাররা। মানে আরো মাছ আইছে, ওগুলো লিয়ে আইছে। কতগুলা ইয়া লিয়ে আইছে। সুন্দর। মানে, কিতা মাছ আছে? একটু, এটা কিতা মাছ ভাই, এটা? টেংরা, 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 বাইম। বাহ, কি সুন্দর বাইম। আমার মাছও সুন্দর বাইম। ওই, আপনার মাছ অনেক সুন্দর। সব সময় সুন্দর থাকে। ওরে, সুন্দর মাছ রে। লাইয়া গৌতম ভাই। ওই, লাইয়া গৌতম ভাই। সুন্দর মাছ। সুন্দর মাছ। ওগুলো একটু দেখাই দিব আপনারে। এই তো মাছ, কি সুন্দর মাছ। শিং, পুঁটি, টেংরা, পাবদা সব মিশে। শিং, টেংরা। জিতা মাছ। জিতা। দেখি লোকা মাছ। এটা আওরর নি বা মাছ? আওরর মাছ। আওর ছাড়া একটা মাছ হইতো না, এটা আওরর মাছ। কি সুন্দর মাছ। কত করি বেচতায় ভাই? 600 টাকা কেজি। 600 টাকা কেজি বিক্রি অই যিবো একটু পরেউ। 600 টাকা কেজি। কিতা কিতা আছে একটু দেখাইলে আপনারা। পুঁটি আছে, পাটা বাইম আছে, গুতুম আছে, বোয়াল মাছের পোনা আছে, আরো ভ্যারাইটি ভ্যারাইটি বহুত মাছ আছে। টেংরা আছে, লাইয়া টেংরাও আছে। ওই তো, ওই তো। মাছ তো অনেক সুন্দর সুন্দর মাছ রে বউ। অনেক সুন্দর মাছ। অবশ্যই দেখি। ও রে ও, বিরাট সুন্দর মাছ। গুলশা। এটা আমরা সব লোকাল নি? সব লোকাল। আরে, কি সুন্দর। সব লোকাল। গুলশা কত করি বেচবা? গুলশা বেচতা কত করি? 700 টাকা কেজি, বড় 700 টাকা। বড় গুলশা। যে সুন্দর রে বা। 700 টাকা। এটা কিতা হরিপুর থেকে আনছো? হরিপুর থেকে আনছি। 700 টাকা। ওদের সব জিতা মাছ। প্রত্যেকটা মাছ জিতা। প্রত্যেকটা মাছ। কাঁকড়া দেখাই। কাঁকড়া দেখাই। তাহলে কাঁকড়া পাইছে। বুঝলি? কাঁকড়া পাইছে। কাঁকড়া পাইছে। কাঁকড়া আমরা তো ঢাকা দেখতাম পারি না, ওই কাঁকড়া। কি সুন্দর। ও। এই বেটা। কাঁকড়া। দৌড়ে। ভাই, 700 টাকা ভাই। 700 টাকা। কত টাকা দেয় আমারে? 700 টাকা। এখন নেই নি? বিসমিল্লাহ করতে বাবা তো নিয়ে আইছি, ভালা মাছ। মাছ তো সুন্দর। কত টাকা নিতে হবে ভাই? না, 600 দিলে 1 কেজি দাও। না, 1 কেজি দাও। ভাই, কি চাই? না। 50 টাকা দিলাম। না, আমি আর দিতাম না। না, দিতাম না, হলে তো। আর না করিও না রে বাবা, বিসমিল্লাহ করিও না। 50 টাকা দিয়া নে। 700 টাকা কেজির মাছ, গুণ দিতাম মাছ। সুন্দর মাছ। দাম ধরো। দাম কিলা রে ভাই? বিক্রি হয়ে যাব 700 টাকা, 600 টাকা। দোকানটা দেখুন, আবার দেখাই। এই যে রাস্তাটা দেখতেছেন, এটা হচ্ছে সিলেটের জাফলংয়ের রাস্তা। আর এই যে রাস্তাটা দেখরা, এদিকে হচ্ছে সিলেটের রাস্তা। আর সিলেট থেকে এই যে শহরতলি, সিলেট থেকে প্রায় 40 মিনিট লাগে আইতে। এই জায়গাটা হইল গিয়া বটেশ্বরের মাছ বাজার। তো আজকে আইছি বটেশ্বর মাছ বাজার, আপনারারে দেখাই আজকে বটেশ্বর বাজারের কিতা কিতা মাছ আছে আর দাম কেমন, চলেন একটু দেখিলাই। এটা ক্যান্টনমেন্ট এলাকা, তো কিন্তু এখানে অনেক দূর দূরান্ত থেকে মানুষ আয় মাছ কিনে, আর একটু লোকাল মাছ পাওয়া যায়, হরিপুরর বিলর হাওরর মাছ পাওয়া যায়। দেখি লোকাল বাজারটা, লোক কেনাকাটা। দেখি ছোটো মাছ পাওয়া যায় প্রচুর, একটু দেখিলে কিতা মাছ, সুন্দর মাছ। মাছ হচ্ছে বেড়া দেখি। কিন্তু কত করিব ভাই? 400 টাকা কেজি। 400 টাকা। কিতা কিতা আছে? চাপিলা। হীরা মাপিও না, একটু কম দিলাম আমারে। 400 টাকা করে কেজি। আর এগুলো কত? তো 500 টাকা। 500 টাকা, 400 টাকা কেজি মাছর। মানুষ ওখানে মাছ নিয়ে আইরা। উনি ব্যবসায়ী, পুরানা ব্যবসায়ী। আচ্ছা, আচ্ছা। আমি চিনি সব রে। দেখি, ও ভাই, দেখিলে। কিতা ভাই, ভালা নি? কিন্তু কত করে বেচতায়? তা লামাকাই দেখা যায় করে দিতে। আমরা বটেশ্বর বিকে 600-700 করে। 600-700? লামাকাই দেখি 1000 টাকা করে আনো। আর 600-700 করে বেচো। সুন্দর সুন্দর মাছ। আজকে গেছলায় লামাকাজি? লামাকাজি না, কদিন থাকি। ও, কদিন থাকি দেই না? মাছ নাই। মাছ নাই? হ্যাঁ, এটা কই থেকে আনছো? আমরা আরো মাছ। আমরা লোকাল মাছ? জি। আচ্ছা। 600 টাকা করে কেজি। আজকে মাছ নাই না, বেশি নিছো? না, বেশি নেই। ও আচ্ছা। এদিকে ধরুনটা বড় বড় তেলাপিয়া। তেলাপিয়া কত করি ভাই? 250। 250। তো একটা তো 1.5-2 কেজি হয়ে যাব। 2 কেজি ভাই? 2 কেজি? একটা 2 কেজি। 2 কেজি মাছ। তেলাপিয়া। দেখি, ওদিকে দেখাই আপনারে। চিংড়ি মাছ। ইছা, আমরা লোকাল ইছা। এটা ইছা কত করি ভাই? ভাই, 1000 টাকা। কেজি? কোন জায়গার এটা ইছা? এটা বড় হাওর। বড় হাওরর মাছ? উনু কইলা 1000। কাস্টমার দাম কইলাম। কাস্টমারের দাম কইলে পরে আবার কাস্টমারে কইতা। ও, আধা কেজি। সুন্দর মাছ। কেজি 1000 টাকা। ওইদিকেও দেখো অনেক সুন্দর সুন্দর মাছ। এগুলো কত করিয়া? এগুলো 400 টাকা। এগুলো 400 টাকা। সব মিশাইল। 400 টাকা। অনেক সুন্দর সুন্দর মাছ। আরো দেখেন, ওইদিকে দেখেন তো টেংরা, অনেক সুন্দর টেংরা। দেখাই লাগে আপনারারে। পানি দিয়ে দেবো, আমি দিতে দিতে। অনেক সুন্দর টেংরা। ভাই, এটা আসলে কি আছে? এটা আসলে কি? ও, টেংরা কত করিয়া ভাই? এটা 600 ভাই। 600 করিয়া। সুন্দর সুন্দর টেংরা। জিতার টেংরা। 1 কেজি না 2 কেজি? কত? জিতার টেংরা। কত কেজি? 600 টাকা। ও আল্লাহ, পানি কমে যার এরকম আইরে বলো। আর পাবদা আছে। পাবদা এখন লোকাল নিবো ভাই। Local, local, local. পাবদা কত করি? 350। 30 গ্রাম আরো বেশি আছে গো। আরো মাছ আছে, যাই সামনে দেখি। এদিকে চিংড়ি আর মলা। কিন্তু কত করিয়া? 500 টাকা কেজি। 500 টাকা। মাছ বেশি লাগছে নাকি তো? বেশি লাগছে, ও তুলে আগে বেশি। ও আচ্ছা। আর ইছা কত করিয়া? ইছা 1000 টাকা। 1000 টাকা। জিতা ইছা। জিতা ইছা। 1000 টাকা। আর এগুলা কত করিয়া? এটা 300 টাকা কেজি। 300 টাকা। মাছ। তুলে আগে মাছ আছে, সুন্দর মাছ আছে। আচ্ছা, আজকে মাছ কম কইরা, আচ্ছা, দেখি লাই, আর কিছু আছে। ওটা দিয়ে এখন আর মাছ আছে আরো। আমরা ওদিকে একটু ঘুরি আই। দেখি আই। অনেক কাছে মাছ আছে। কিন্তু কত করে দেবো? 700? 500। 500 টাকা কেজি। মখা, চাপিলা, 500 টাকা কেজি। কত সুন্দর মাছ। 500 টাকা। আর বাদি দেখাইলে একটু আপনারা। কিন্তু কত করি ভাই? ভাই, 600 করি বেচরাম বা। 600 করি? জি। হয়। আর শিং কত করি? শিং ভাই, 450। 450। আচ্ছা। মাছ আসলে কম আজকে। দেখি, মাছ কম নি বা ভাই আজকে? কাতলটা কত? ও ভাই, কাতলটা কত? 480 টাকা কেজি। 480 টাকা কেজি। বড় বড় কাতল, লরে, জিতা। জিতা কাতল। 480 করি। 480 করি কাতল। এদিকে বড় বড় টেংরা আছে, সুন্দর সুন্দর টেংরা, বিহানি টেংরা। খুব সুন্দর টেংরা, খুব সুন্দর টেংরা। সুন্দর টেংরা। বড় আরেকটা টেংরা আছে, খুব সুন্দর। আর বড় বড় কাতল। আচ্ছা, যাই হোক। এটা ইঞ্জিন দেখা হইতো না। এটা খায়া যায়, ইঞ্জিন খাওয়ায়। এটা জিতা আছে, ওটা ঠিক আছে। 450। 400 করে কি হয়? 400 কইরা বড় ভাই, আর বেশ বেশ না, কইরা 450। ওদিকে দেখিলে আর ওইদিকে মাছ, ওইদিকেও মাছ, কম মাছ আছে। এবার এগুলা কত করি ভাই? মাত্র 400 টাকা কেজি ভাই। কি জাত মাছ এটা? আচ্ছা। এ গুড়া মাছ, এটা কাতলা মাছ। গুড়া কত করে? 400 টাকা। 400 টাকা কেজি মাছ। কাতলাও 400 টাকা। কাতলাও 400 টাকা। ওনো আরো দুইটা বড় কাতলা আছে, কিন্তু জিতা দেখি। জিতা, জিতা, একবারে ফ্রেশ। এটা কত করিয়া? মাত্র 400 টাকা। 400 টাকা? জি ভাই। কোন জায়গার এটা? আমরা হরিপুরের মাছ। পারকান্দির। হরিপুরের চাষর নানি? তা বড় fishery. Fishery. Fishery, 400 টাকা করে কাতলা। কয় কেজি হবে এটা? 7 কেজি। 7 কেজি। 7 বড় কেজি, মাছ। 7.5 কেজি, বড় বড়। বাজারে মাছ কম নাকি তা? এখন তুলনামূলক অনেক কম। অনেক কম। আগের চাইতে অনেক কম। আগের চাইতে অনেক কম। জি। আচ্ছা। শীতর সময় মাছ বেশি থাকে, এখন তুলনামূলক মাছ কম। এদিকে একটা বোয়াল আছে। এই বোয়াল দুইটা কোন জাগার ভাই? এটা আমরা গোয়াইনঘাট ভাই। গোয়াইনঘাট? কত করিয়া? কেজি 800, কেজি 800। কেজি 800। কয় কেজি অইছে এক একটা? 5 কেজি, 6 কেজি। 5 কেজি, 6 কেজি। কেজি 800 টেকা। আর এগুলো কিতা মাছ? গুড়া মাছ? গুড়া মাছ, ঘাস কাপ মাছ। কত করিয়া? গুড়া মাছের কেজি 400। 400 টেকা। রুই 350। রুই 350। এটা কয় কেজি অইবো? 2 কেজি, 2 কেজি। 2 কেজি রুই 350। আজকে বাজারো মাছ কম, মনে হচ্ছে একেবারে 2 কেজি সাইজের মনে হয় কাতল। কিন্তু কাতল কত করি ভাই? কাতল কেজি 350। 350। 2 কেজি অইবো নি সাইজ? 2 কেজির উপরে। 2 কেজির উপরে। আর এই গোয়াল কত করিয়া? গোয়াল কেজি নিলে একবারে 800। একবারে 800। এটা ইন্ডিয়ান নি? গাঙ্গর গোয়াল, গাঙ্গর। ইন্ডিয়ান পাইতে গেলে ইন্ডিয়ান মাছ আইবো না। গাঙ্গর গোয়াল। ইন্ডিয়ান আইবো না, ইন্ডিয়ান এখনো ইন্ডিয়ান দিছে নি line. Indian line দিছে নি। কোনো দরকার, মৃগেল মাছ। আমরা এটা বেশি হতো, 200 বেশি আনি, 300 বেশি আনি, আজকে দাম বেশি। আমরা কষ্ট করে আনি। 360। 50 টাকা লস হবে 20 টাকা। মৃগেল কত করি ভাই? মৃগেল 320। 320। ঠিক আছে। আচ্ছা, ঠিক আছে। অবাক দুনিয়া। এগুলো কত করি ভাই? 300 টাকা। এই যে লোকাল নি? 300 টাকা। সুন্দর মাছ। দর্শক, বটেশ্বর মাছ বাজার। এখন ফিশারি মাছও বেশি। বড় বড়, বড় বড় কই মাছ। 250 টাকা বড় বড় কই। বড় বড় কই। 250 টাকা। তো শিঙ্গুলা কত করে ভাই? 350। 350 শিং মাছ। শিং মাছ 350। বাজারো মানুষ আছে, কিন্তু মাছ, এগুলো কত করিয়া ভাই? এটা 250 নিতে পারবেন, আর এটা 300। 250 আর এটা 300। তো দর্শক দেখলা, বটেশ্বর মাছ বাজার, মাছ কম, মাছের চেয়ে মানুষ বেশি। এগুনটা কত করিয়া? 350। 350। 1250 চলো, 1257। 50। এই যে এটা বড় বড়, সুন্দর। সুন্দর মাছ। 350 করিয়া। কত করে? 350 করিয়া মাছ। সব মাছ বিক্রি হয়ে গেছে। অনেক মাছ। ফিশারি মাছও বেশি আজকে। আর ইয়ে মাছ নাই। চান্দাটা কত রে বাবাই? চান্দা এগু 300 টাকা। 300 টাকা। সুন্দর মাছ, 300 টাকা চান্দা। ভিডিও যদি ভালা লাগে, তাহলে লাইক দিবা, কমেন্টস করবা। ওইদিকে কলা আছে, অবশ্য বাইরে তরমুজ আছে। তরমুজ কত করি ভাই পিস? 180 টাকা। 180 টাকা পিস। আচ্ছা, কলা কত করি ডজন বেচলা? ডজন 60 টাকা। 60 টাকা কলা। সিলেটি কলা নি? জি না, সিলেটি কলা। সিলেটি না, বাইরে। এই যে বাইরে। ফলমূল আছে। আম আইছে না, নানি? এখন এটা পুরা মতো পালা আম না। আম আইছে। লেচু কত করি? লেচু 200 টাকা। 200 টাকা লেচু। এদিকে আরো ফলমূল আছে, অনেক কিছু আছে। চলো যাই একটু দেখি ঘুরিয়া সিলেট বটেশ্বর বাজার। এই যে বড় বড় তরমুজ, লেচু, ওই যে আম আছে। বড় ভাই, আম কত করি? আম ভাই 150 টাকা। 150 টাকা? কোন জায়গার আম? এটা চাপাই সম্ভবত। চাপাই, আচ্ছা। 150 টাকা আম। আর তরমুজ কত করি? তরমুজ ভাই সাইজ দিয়া দাম। ও বড়টা কত? ওটা 350। 350। আচ্ছা। আর কেজি না ইয়ে হিসাবে? পিস হিসাবে? কেজি নাই, পিস। পিস হিসাবে। আচ্ছা, আমরা সিলেটে পিস হিসাবে বিক্রি হয় তরমুজ। আর এই কালা ইয়ে কত করিয়া? কালা আঙ্গুর আপনার 680 টাকা। 680। আর সবুজটা? সবুজটা 450। 450। আর ইয়ে কত করিয়া? ও, ডালিম? 550। 550। এগুলো তো কমলা নি? কমলা। কত করিয়া? 330। এটা কি চাইনিজটা নি? China, China. 330। আর মালটা কত? 250। 250। আপেলটা কত? আপনার 330, 340। 330। আচ্ছা, thank you ভাই। ডাব কত করি বেচরা? ডাব 130 টাকা। 130 টাকা। ডাব কিতা লোকাল নি? ডাব এগুলা টাউন থেকে আনা। টাউন থেকে আনা। তো দেখরা দর্শক, সিলেটের বটেশ্বর বাজার, ওই সামনে আপনার ইয়ে আছে, সুন্দর বাজার, সুন্দর বাজার দেখুন। আর ওদিকেও দেখুন সবজি বাজার আছে। সবজি বাজারর দামও একটু আপনারারে জানাইলাই, দেখি সবজি কত করিয়া দেখাইলাই। ও ভাই, ঝিঙ্গা কত করিয়া? ঝিঙ্গা 70 টাকা। আচ্ছা। আর ইগুন ভেন্ডি কত? ভেন্ডি 40। 40। জালি কত বেচরা? জালিটা 30 টাকা পিস। 30 টাকা। আর ইয়ে কত করি শাক? পুঁই শাক 40 টাকা কেজি। আর লাউ? লাউ পার পিস আছে 40 টাকা, 30 টাকা, 50 টাকা। আর কি মিষ্টি কুমড়া কত? মিষ্টি কুমড়া পিস পাইবা 80 টাকা, 100 টাকা। আচ্ছা। কেজি আছে 40 টাকা। আচ্ছা, আর টমেটো কত? টমেটো 60 টাকা। আর পটল? পটল 70 টাকা। আর ওই যে ইয়ে? কাঁকরোল 100 টাকা। 100 টাকা। উস্তে কত? উস্তা 60 টাকা। 80 টাকা রাখা যাবে। আর এগুলো কত করিয়া? শসা 100 টাকা, 100 টাকা, 90 টাকা। আচ্ছা, thank you ভাই। জি। আচ্ছা। আম কত বেচরা, কাঁচা আম? কাঁচা আম 60 টাকা কেজি। 60 টাকা কেজি। দর্শক দেখরা, বটেশ্বর মাছ বাজার। আর ওই সামনে অনো মুরগিও আছে। দেখাইলাই দেশি মুরগি কত করিয়া একটু দেখিলাই আমরা। বড় ভাই, মুরগি কত করিয়া? জি। মুরগি তো দেশি নি? 750 টাকা কেজি। দেশি? জি। 750 টাকা? জি। তো ফালানি না কিতা? জি না। ও, কিনি আনা। 750 টাকা কেজি অইবো নি? 1 কেজি অইবো নি? 1 কেজির উপরে। কেজির উপরে? জি। 750 টাকা করি? জি। আচ্ছা। তো সব দেশি নি? দেশি, দেশি। দেশি। 750। ও ভাই, সোনালি। সোনালি কত করি? সোনালি মনে হয় 370। 370 করিয়া। সোনালি ঢাকার কত দাম? জি। 370। আর অখন দাম বাড়ি গেছে। দাম বাড়াই। দাম বাড়ি গেছে। আচ্ছা, ঠিক আছে। থাকউক্কা ভাই। জি। তো দর্শক, বটেশ্বর মাছ বাজার আপনারা দেখরা, সিলেটর শহরতলির মাছ বাজার। ডিম দেখিলাই আপনারা কত করে? ভাই, ডিম কত করিয়া? 150। হাঁসর ডিম কত? হাঁসর ডিম 60। 160 নি? আলি 60। আলি 60 টাকা। আলি 60 টাকা। আচ্ছা, তো ঠিক আছে, বাজারটা আরো চক্কর ঘুরিয়া যাই গিয়া। এখন কি সুন্দর বাজার, বাজারটা মাছে গম গম করে, প্রচুর মাছ থাকে। আজকে মাছ কম, ও মনে হয় আরো আইরা মানুষজন। বটেশ্বর বাজারের ভিডিও যদি ভালো লাগে, লাইক কমেন্ট করে সাথে থাকবেন। ওই দুর্গা মুরগি লিয়ে আইছে এখানে, কত বড় বড় মুরগি। সবও বিক্রি অই যিবো। শহরতলির বাজার তো, খুব ইনো মানুষ এমনে ঘুরতেও আইন, পরিবেশ সুন্দর, ভালা, পুরুষ মহিলা সবেউ বাজার করইন। দেখুন কত মহিলা। সৈনিক ভাইয়েরাও ইখানো বাজার করইন, কেউ করইন। মোটামুটি অন্য জায়গা থাকি মাছ ভালা, মাছ ভালা, দাম মোটামুটি রিজনেবল। মাছ তাজা মাছ, লোকাল হাওরর বিলর মাছ। এখন হাওর বিলর মাছ একটু কম পাওয়া যায়, যেহেতু বৃষ্টি অর তো সিলেট, আর বৃষ্টিতে পানি অই গেছে হাওরো, এটা বিক্রি অই যায়। ও, ভিডিওটা যদি ভালো লাগে, লাইক করবা, কমেন্টস করবা।